Tandaya suit down a kaunji maya. Tandaya chinle nide pawade ma. Kaunsu ma kaunsu sore. Suit down mu mu. Luriha goya sine the wara die. Down so lichi jan. မကောင်းတဲ့ဆုကိုလည်းပဲတောင်းရတယ်ကောင်းတဲ့ဆုကိုလည်းတောင်းရတယ်ဘယ်သူပဲဖြစ်ဖြစ်တန်တရားအတွင်းမှာတောင်းတဲ့ဆုတွေဟာအကောင်းကြီးတော့မရဘူးလို့မှတ်သားရမှာဖြစ်တယ်။ဘာကြောင့်လဲလို့ဆိုလို့ရှိရင်တန်တရားအတွင်းနေကြတဲ့ပုဂ္ဂိုလ်တွေဟာကောင်းတာလည်းလုပ်ကြတာပဲမကောင်းတာလည်းလုပ်ကြ ကောင်းမှုမကောင်းမှုအခါလေးရောဆိုပြုလို့နေကြတာဖြစ်တော့ကြောင့်ကောင်းသောစုတောင်းတာတို့မကောင်းသောစုတောင်းတာတို့စိတ်ထဲမှာမိမိတို့ရဲ့ခံစားချက်အရစေတနာပဋ္ဌနာဆိုတဲ့စုတောင်းမှုတွေဟာ တန်တရားတွေမှာတော့အကောင်းကြီးမရနိုင်ဘူး။လူချမ်းသာနတ်ချမ်းသာပြမချမ်းသာဆုတောင်းလို့ရတော့လည်းပဲ။တမအပြင်ဆုတောင်းတဲ့ဆုတောင်းနေတဲ့မှာမကောင်းတဲ့အကျိုးတွေကတွဲဖက်ပြီးတော့ပါလာနေတယ်ဆိုတာသတိထားကြဖို့။ကိုတောင်းတာကအကောင်းကြီးတောင်းတော့လည်းပဲ ဆိုးလေတွေ့ပါလာတတ်တယ်စကရေကမကောင်းတာတောင်းတဲ့လူနဲ့ရှိသေးတယ်မကောင်းတဲ့စုတောင်းတဲ့ပုဂ္ဂိုလ်ကတော့ပိုပြီးတော့ဆိုးရပေါ့ပဋ္ဌနာဆိုတဲ့စုတောင်းကကိုယ့်ရဲ့ကုသိုလ်နဲ့ရှင်တွဲလာတဲ့ဆန္ဒအကုသိုလ်နဲ့ရှင်တွဲလာတဲ့ဆန္ဒအားလျော်စွာ လူတွေဟာနှုတ်မြတ်ပြီးဖြစ်ချင်တာကိုတောင်းဆိုလို့ရှိကြတယ်အဲတောင်းဆိုလို့ရလာတဲ့ဘုံဘဝတွေမှာအကောင်းကြီးမရနိုင်ဘူးတဲ့တန်တရားတွေမှာဆိုအကောင်းကြီးမရှိဘူးဒါကြောင့်မို့ဣဒံမေပုံညာနိဗ္ဗာနတပစ္စယောဟောတုလို့တန်တရားအပြင် တန်တရားမှထွံ့မြောက်ရာဖြစ်တဲ့နိဗ္ဗာန်ချမ်းသာကိုဥတ္တိပီးဆုတောင်းလို့နိဗ္ဗာန်ရပြီဆိုတဲ့အခါကျတော့အဆိုးမပါတော့အကောင်းကြီးပဲရမှာဖြစ်တယ်။တန်တရားတွင်မှဆုတောင်းမှန်သမျှကတော့အဆိုးပါနေသေးတယ်။ဒီဒေသနာတော်ကိုမြတ်စွာဘုရားဟောတဲ့ထဲကထိုသုတ်တံ ထက်ကြရာဒီမှာရေးသားထားတဲ့စကြောင်းစကွက်အတိုင်းအများတတိပြုမိအောင်မက်ဆေ့ချ်ဆိုတဲ့သတင်းစကားဟောကြားမှာဖြစ်လို့တရားချစ်ခင်သူတော်စင်ပြိဋ္ဌာန်များအနေနဲ့တတိနဲ့ပညာ အလေးနဲ့ထားပြီးတော့တတိဖြင့်ဆိုလိုတဲ့အကြောင်းအရာမြတ်စွာဘုရားရဲ့အဆုံးအမစကားပါရှိလာတဲ့လ၄လ၃၀ချက်ဆိုတာတွေကိုအယုံဆုစိုက်ပြီးတော့မှတ်မိအောင်နားဆင်ကြဖို့ထို့ကဲ့သို့အယုံဆုစိုက်ပြီးတော့ မမီအောင်နားထောင်ပြီးတဲ့အခါမှာမိမိတို့မှတ်သားထားချက်အကြောင်းအရာတွေတန်တရားဆုတောင်းအကောင်းကြီးမရဆိုတာဘာကိုဆိုလိုတာဆိုတာကိုကိုယ့်ရဲ့အသိပညာဖြင့်စဉ်းကျင်သုံးသပ်ပြီးမှမင်္ဂနဲ့ဖြေတစ်ခုရကြမှာဖြစ်တယ်
ရှိဥစ္စာတတိနဲ့မှတ်သားပြီးမှတ်သားထားတဲ့အတိုင်းပညာနဲ့သုံးသပ်ကြရမှာဖြစ်တယ်တတိနဲ့ပညာဟာတရားနာတဲ့အချိန်မှာအရေးပါဆုံးသောကုသနှစ်ပါးပဲဖြစ်တယ်စဘေဂျံကမှာပညာပုဗ္ဗေကမယတတိယ ပြင်းစနာဝါဒရဏသမထတာတရားချစ်ခင်သူတော်စင်များအနေနဲ့ပညာဥဆောင်တဲ့တတိနဲ့စကလုံးအကြောင်းအရာစသည်ကိုအာယုစူးစိုက်ပြီးတော့မှတ်သားကြရမှာဖြစ်ပြီးတတိပုဗ္ဗေကမယပညာယအထဝါဘောဒနာသမထတာဆို တတိဥဆောင်တဲ့ပညာနဲ့အနေဒီပဲကိုထိုးတွင်သိနိုင်မှာဖြစ်တယ်ဘောဒါကြောင့်ကိုယ့်ရဲ့ယဉ်နေနှလုံးထဲမှာရှိတဲ့တတိနဲ့ပညာဒီနှစ်ခုကိုတိုးမြင့်ထားဖို့မြင့်မအောင်အာယုဆုဆိုင်ဖို့ပြီးတဲ့အခါမှာကြောင်းအကျိုးဆင်ခြင်သုံးသပ်ဖို့ဓမ္မသာလဲ တတိပညာနှစ်ရပ်ပေါင်းစပ်မှကောင်းမြတ်တဲ့ရလအကျိုးတွေကိုရရှိမှာဆိုတာတတိထားရမှာဖြစ်တယ်ပေါ့။တန်တရာထဲမှာတောင်းတဲ့ဆုမှန်သမျှအကောင်းကြီးမရဘူးဆိုတာအကောင်းကြီးမရဘူးဆိုတာဆုတောင်းတဲ့လူတွေကများသောအားဖြင့်အကောင်းဆုတောင်းတာများတယ်။ တို့တော့ယမယံခါလူတွေရဲ့စိတ်နေသဘောထားဟာပြောင်းလဲသွားပြီးတော့အကောင်းလို့တောင်းပြီးတော့အဆိုးဖြစ်သွားတာတွေလည်းရှိမှာဆူတောင်းနေဆိုတာအခြေခံအစွမ်းထက်တဲ့ကုသကောင်မှုတွေသို့မဟုတ်အကုသိုလ်တွေရင်းနှီးမှဖြစ်ပြီးတော့အဲ့ဒါကိုအခြေခံပြီးတော့တောင်းကြတာဖြစ်တယ်။ အခြေခံကောင်းရင်ကောင်းတဲ့စုဖြစ်ပြီးအခြေခံမကောင်းရင်မကောင်းတဲ့စုလည်းဖြစ်တတ်တယ်ကုသိုလ်ပဲမှာဆိုရင်တဏှာတတိတမာတိပညာဆိုတဲ့ဒီ၄မျိုးတဏှာဆိုတဲ့ယုံကြည်မှုတတိဆိုတဲ့အာယုံဆုစိတ်မှုတမာတိဆိုတဲ့စိတ်တည်ငြိမ်မှုနဲ့ ပညာလို့ဆိုတဲ့ကိုယ်ကိုပြပြနားလည်သဘောပေါက်မှုဒီတရားတွေဟာကုသိုလ်ဘက်မှာအာယုံကိုစူးစိုက်နိုင်တဲ့ဆိုင်သတ္တိရှိတဲ့တရားတွေပဲဖြစ်တယ်သူတို့ကိုအခြေခံလိုက်လို့ရှိရင်မိမိတို့တောင်းတဲ့ဆုဟာပို့ပြီးတော့ကောင်းလာတဲ့အနေအထားမျိုးရှိတယ်အကုသိုလ်ဘက်မှာတစ်ဖက်ကြည့်မယ်ဆိုလို့ရှိရင် တဏှာဆိုတဲ့တရားအဝိဇ္ဇာဆိုတဲ့တရားဒိဋ္ဌိဆိုတဲ့မာယွနဲ့အယူအဲ့ဒီတဏှာအဝိဇ္ဇာဒိဋ္ဌိဆိုတဲ့တရားတွေဟာလည်းပဲအာယုနဲ့မှနစ်မြုပ်ပြီးတော့အာယုနဲ့မှဆူးဆိုက်တတ်တဲ့ဆွေးမြဲတဲ့အကုသိုလ်တရားမျိုးတွေဖြစ်တယ် အဲ့ဒီတဏှာအဝိဇ္ဇာဒိဋ္ဌိဆိုတာဥဆောင်ပြီးတော့ဆူတောင်းရင်လေကိုလိုချင်တဲ့ဆုဖြစ်တော်လဲပဲကိုအကျိုးသူ့အကျိုးနှမျိုးလုံးကိုပျက်စီးစေတတ်တဲ့ဆုတောင်းမျိုးလည်းဖြစ်တတ်တယ်ပေါ့ဒါကြောင့်မို့ဆုတောင်းနေဆိုတာ တဏှာတတိပညာသမာဓိဆိုတာတွေဥဆောင်ပြီးတော့တောင်းရင်အထိုင်းလျောက်ကောင်းတာရပြီတဏှာဒိဋ္ဌိအဝိဇ္ဇာဥဆောင်လိုက်ရင်တော့ဆိုးချိုးကိုပေးတတ်တဲ့ဆုတောင်းမှုတွေဆုတောင်းတတ်တယ်ဥပမာတစ်ခုပြောရမယ်ဆိုရင်ဓမ္မပဒအထက်ထာ
Kali sore utuma. Mayu ne duiri ne. Indo bechen dure miudami ne yau yet salanga. Ti teve u tin shazi. Muda dune ino mure miudami no u. Doga, you dado leve. Doga, but you mada do capi will notice it. A mama chin or do what do you chinare, chinare, the body ashido leve. A drink say got county the dredge. A genaria mahofu, clears arm who that pitta. Clears arm unit, but load the lay. Any ending of my toes. But a month, Saniga, that be Matonga the dredge up. Mida Suriga, Majaifu, Muse Piatama Suri. Dajamu Dudia ain't on the coop beauty. Eddie ain't on Bulu. Now ain't on that be Tonga Lucian. She ain't on that. A queen yiri alone so long. Eddie Quinny so mago, chow loo. Now ain't no net, that we may also be. A cognian net, let's be took up big at him. That we pump a day on. That we may on, chance on be doted. Now, so get up. Now ain't no ha. But my ain't down mute the me yet. Let's end it. Kalib yaja biro, Lujiva, son show, that's so bad. Ero, but my ain't down yet, let's end it. Deep biro. DJ ma, don't do mid up yet, Bobby. They sung a nima, Magonet suit down like that. No more jay, not the mean and the quack. Ningu son ain't a dupe, she be as he. Toda, a chick can be up. Dulujinet, butterna. Always I don't do that, she did. Toda, she look, comment him be up, tena net. Suit down like that. Suit down like that. Tire kama, eri ema, jau ma toapsita. Konaga, a kauchan ne brahma eno miudumi haleve. Tu jang tiare sobi. Tu leve, shajan ne jane tisondara. Tisondara eri ema duha jemma toapsita. Jemma ga, Udai, Udai, Muire, Muire, Jauma Lazar. Now, with that, Radhidika, as I saw Lusara Mohu, Mondi, the same Sudan, Magonet Sudan, Yap. Now, so ma, Jemma go down me, Jauma, Pambi, the dust light. Can't be among a yenna machine. Erido Jemaga diga need a car suit down to Aviane. No more jarro, Ningo, Dada mean in a wanga, Nayare Bogu Pibiasi. Doodle Dogan Luria, revenge to the corner, Kaleza Chira, Wadana Paja Dikaro, not let Dikaro, you know, I meant let Dika, not let suit down me and let. Magone Suri down the Biami. The other meaning, they were Mingo Nayare Bogu Pia Valuiso. Magone Suga le Pire, Payo Daronzo, Dorema, Chetimma to Upset. Nagon Sare, yes, a dip.
ตากอมิ้วตั้วพี่รอผิดดอกเจ้ามากก็บ่ตั้วผิดดงสุตะเมมะตั้วผิดอ่ะเนี่ยตุ้ยจักเนี่ยมีตะคาตะเมมวยไรตะเมมวยไรจ้าซ่าเลยสุตะเมมวยยินจ้าซ่ายินจะได้ก็ดีตะเมมะมวยราเนี่ยเว้ซ่าไล่ดาคาตีเดอมุ้งเนี่ยซ่าดาผิดเด နောက်ဆုံးကျတော့တမေမာကြီးကိုပါမချမ်းထားပဲနဲ့စားပြလိုက်တယ်အဲ့ဒီအချိန်မှာတမေမာကမျက်လုံးလေးကြောင်တောင်းတောင်းတေကနီးဆဲဆဲလေးမှာဆူတောင်းသွားပြန်တယ်နောက်ဘဝကျတော့ဒင်းကိုနိုင်တဲ့သူဖြစ်ရပါလို့ဤဆိုအဲ့ဒီတမေမာကဘလူးမှသွားဖြစ်ပြန်ခုနက จะติดมากหลูลาဖြစ်တယ်အဲ့တော့လက်စားခြေတဲ့ဝါဒအတုံးချပြီးတော့ဆူတောင်းသွားလိုက်ကြတာမကောင်းတဲ့အဆုတွေတန်တရားတွေမှာကောင်းတဲ့ဆုတောင်းတာတောင်အကောင်းကြီးမရတော့သူတို့တောင်းလိုက်တာကအဆိုးတွေကြီးပဲဖြစ်တော့တူတူဒုက္ခပေးကြတာမြတ်စွာဘုရားနဲ့တွေ့တဲ့အခါမှာနှုတ်နဝကြေအေးပြီ အဲ့ဒီမှာလက်စားခြေတဲ့ဇလန်းဟာပြတ်သွားတယ်ဖခင်နဲ့မတွေ့ရင်ပြတ်မှာမဟုတ်ဘူးတန်တရားတွေမှာမကောင်းတဲ့ဆုတောင်းရင်လည်းပဲအထိုင်လျောက်ဖြစ်တယ်ဆိုတာဘာကြောင့်ဖြစ်လဲတဏ္ဍာရဲ့အဝိဇ္ဇာရဲ့ဒိဋ္ဌိရဲ့ဆိုတဲ့ สวนอาชีมาเรติตบาวะเตียรี่อุส่องนี่ล่ะဖြစ်သွားကြောက်ကိုတောင်းတာတွေဖြစ်နေတတ်တယ်ဟုတ်ပြီတဏ္ဍာတတိတမာတိပညာဆိုတဲ့ကုသိုလ်ဘက်ကสวนอาชีတဲ့တရားတွေရင်ထဲမှာရှိလို့တဏ္ဍာရဲမှာဆုတောင်းကြတယ် อีกก้าวมุจ่องลูกบัวลูกชันตานับบัวณชันตายาสิขันษาหยับบาลุอิดูเเละมาละเวสัจจวรีเมนผิดหยับบาลุอินัทเเละมาสวยเนตะจาเมนผิดหยับบาลุอิสุเเละสุตองดูเเละมาละเวตะทีตะจวยนับบัวย่องเห็นเเละมะเต้มะเงะตะโกจีเเละณ ဒီလိုဖြစ်ဖို့ဆုတောင်းရတယ်ဆုတောင်းဆိုတာလူတွေဟာကောင်းတာလဲတောင်းတယ်မကောင်းတာလဲတောင်းတယ်ကြံကြံဖန်ဖန်ဆုတောင်းသေးတယ်ငှက်ဖြစ်ရင်လည်းတခိုင်နဲ့ဖြစ်ပြန်စေငှက်ဘွားတောင်းမှာဆုတောင်းလိုက်သေးတယ်နော်ဝက်ဖြစ်ရင်လည်းဝက်စခြင်းတစ်ခုတည်းမှာစားပြားစီပြန်တောင်းသေးလားမသိဘူး အဲ့ဒါလို့မကောင်းတဲ့စုတွေကိုလည်းတောင်းနေတောင်းထားရှိကြတယ်စေရနာရုပ္ပထနာတို့ဆိုတာစွမ်းအားရှိသည့်အတွက်ကြောင့်အခြေခံကိုအကြောင်းပြုပြီးတော့စေရနာစွမ်းအားတွေကြောင့်မို့လို့ဆန္ဒပြုတာတွေဟာအထိုင်လျောက်ဖြစ်သွားကြတယ် เอสัจจวริเมผิดอ่ะบาลุอิตะจำเมผิดอ่ะบาลุอิลูกตันเตยาเเละมาต้องไล่เดสุหาอก้องจิยะล่ะลูกสอไปยามมาเบลูอก้องไม่ย่าตรงสอตูไม่ต้องน่ะดิแท้มาบาสัจจวริเมผิดปี่เเละคำมาสัจจวริเมบวชย่องเเละเวตูไม่รู้จินเเละ โอจินนาจินเตจินสวยเสียดุขะอึดยะดาสุตองนองก็ไม่ป่าวสุตองนองก็โอจินนาจินเตจินสัมมาป่าวตลอดตันเตยาเเละมาสุตองจิไม่ก้าวจินน่ะกูไม่รู้จินน่ะเลยยะล่ะถ้าจังกูตันเตยาสุตองอก้องจิไม่อยากกูอโซเน่เว่ส่งตัดเตจาเมผิดอ่ะบาลุอิสุ ตะจาบัวสงสัตสุติเนาะ
สุดที่จุยาดีราเวเปบวามะมะเมียรับเสร็จแล้วจ้ะตันเตยอะไรมากุมลูจินเนี่ยอฉินนี้สูริหาดาวซ้อมมายินไซมิรตั้วจาอะไรดาอดอเด่นก้องเนี่ยตันเตยอะไรมาสุดองทีเดียวมาเลยเวตันเตยอูกะลุผู้สุดองสุดเลยอะคํา มันลุกเห็นสัจจะสุรเลยลาดีเลยสัจจะสุก็เลยเวตันเนียชีสิบีชีเนียบอกมาขณะขณะตียาบาลุอีขณะขณะโอยาบาลุอีขณะขณะเนียบขณะขณะตียาบาลุอีสุรเดชุขาริโอเทตุนบีสุดองตลุพิจตวารเอริสัจจะบาลุเช่นในบัมยามีสัจจะลุเทตุนบีสุดองไล่เดสุดองยาวมุลุปวัตตันเนียมา เจ้ามอมยาสวัสดีสมบิรมันเดียวยาตาแต่ยามุตันเดียเรื่องสุดดาวก้องจีมียาบุรุษเบียร์เนาะก้องนี้จีมียาบุรุษสุริปาร์เอ้สุดดาวสุริปาร์เดี๋ยวช่วยเจ้าตุมียาบุรุษเข้าไปบุรุษสุดดาวกูก้องซาเจนุดาวเนี่ยสุดดาวสุริเลยแล้วก็จีมาชีดีเลย สุดดาวมิวมิวพ่อแม่ยิ่งมาทุบอะไรพยายามเช็คโคมิวมิวสุดดาวมิวมิวเนาะก้อนเนี่ยเทมีเนาะดาวยาเรเทมีตอนนี้ยาเรนมาสวยเนาะก้อนยิ่งมีอันไหนมูโซเลยบ้าไหมโอ้ยน่าจินตีจินสุดเลยดารินเนี่ยลูกเกนเนี่ยตอนนี้ยาบัวสุรามชิว นิพพานก็สุดดาวลุนิพพานยามาดาเลนิพพานสุดเลยสุดดีดาเลนอกสมะกุมะก้าวนิยามาพิจารณาทวาระอันยิ่งใหญ่นิพพานมีกุมีมอบิวาบาลุเสียดูขาดโชคเนียนิพพานกุมีมอบิวาบาลุอิสมะเอริเสียดูขาดโชคเนียมีสุดเลยสุดดาว เปลี่ยนไปสุดเลยใช่ไหมล่ะแต่แกยินดีนี่เป็นจะมาด่าเลยก็ยังสุดดาวหาเก้าอินจีพิมพ์มาพิเดนั่นเนี่ยสุดดาวงาเราเก้าอินจีมีอะไรมูลุไม่เอาทีเดียวไหมสบายจังกันมาหูจะซาทีจะซาพอบยาทาร์เรสุดดาวนี่ดีจังบอกว่าชั่ววันสุดดาวนี่ดีสิ เช่นนูโรดาเยสุดาวนั่นเนี่ยขยี้ตัวนี่เลยใช่ไหมดูสระอควินดูสระอควินล้านสระยามายาคาปวนนั่นแหละอปุจุนีดีคอร์เรอควินดูเอริอควินดูกูลาลาบาบาต้องชาในเนปโกฮะจีบอดูเดตัวไหน เอริอควินลันสระบาร์พอยืดดูดูอีกอควินลันไม่อยากอุลาลุจิไรลูกว่าอยากหนีเร่อดีตยังสิเรลูกเชดเดกูตัวพิบุควินลันนี่เจ้าเนี่ยยาสบยาตาธนารอเนี่ยส่งด้วยเร่เช่นเนี่ยมันตราสิเร่โอ ถ้าอควินยีรีดูคอร์ดีอควินยีรีกูต้องชาบีรอเพราะว่ามาดูเด็กจีบว่าตัวอ๋อเราไหนเด็กนี่ชาบิวสิเลยตัวโตเราเชื่อมเราเชื่อกูเนี่ยได้ใส่เนี่ยพอดีดูอควินงอนี่เจ้าเนี่ยนั่นเนี่ยมันเราฟูสุลุสิ อควินงอนสุราทาวระมหาภูตะขนามยาดากูเนี่ยส่งด้วยรับเช่นเมื่อจางเงี้ยอควินงอนี่ฮะปีส่งตัวไหนเนี่ย
ก็ลดเด่นลดไทยดาวแต่ดีเนี่ยเปลี่ยนยาเนี่ยอายุสู้ใจปีเส้นยันต้นตะปีโลกมาเช่นเดียเสียนุโรดาฮะตอนนี้ยามบอกว่าจะคุ้มมาเมียใหญ่ปีโรยองสายอะไรเสียนดาเดียวเช็คเลย ไอ้เรื่องเสียนับเช่นเดียกันมาตู้เย็นเนี่ยมันตราดีอาศัยเลยเล่าอาศัยเลยอควินลันนี่ศิริตุมาไอ้เรื่องอควินลันก็ตู้ต้องใช้เลยเดี๋ยวนี้จ้ารอเมื่อเช้าทั้งบีรบยันละเลยโมจิปัญญีบยันละเลยเชิงเลยมาพิเศษกับเราจะสู้เนี่ยเป็นมาด้วยเสียนี่ก็ตราบเช่นเดีย เสียเนี่ยตราบเสียดีด้วยเจ้าเนี่ยเท่าช้าอินเปียนบีโร่ตู้ด้วยเช็ดหาได้ทำไมงูยูทำไมงูยูบีโร่พิเศษกับเราเสียเนี่ยจะไปเทน้องบีโร่วันตาอาญาตราบดีจีนูสอนเนี่ยลู่ด้านไหน ถ้าอควินลังก็ตู้ต้องชาไหลทำแบบเช่นนั้นพิเศษกับคนนั้นเนี่ยด้วยเนี่ยตู้มาสาเสียชีเนี่ยเจเนก้าตราบเช่นเดียบีลวัตวายูบีรบพิเศษกับคนนั้นต้องไปเทนเราเทนไหลเดียฮอรีถ้านักอมุดคือผิวไหลเดียถ้าตู้ด้วยอควินลังนี่จะคือตู้เล่าไหลเดียอควินก็ต้องชาไหลทำแบบเช่นตู้ชาบีเรียกเข้ามา ตุสันดาวพอเท่าไรบรรลุดาวน์ลงสวยตัวฮอดีกุตุกามุจองเนี่ยลู่ได้ยาเด็ดที่กุตุกามุจองมาเมตาลิทิยาหู เป็นดอกขามาเสียเรียบว่ามาพิบยาเสียเนี่ยแต่ตุสดองเนี่ยเพราะมาลูกเมย์บัวมาพิบยาเสียเนี่ยเสียเมย์ดีเรียบว่ามาพิบยาเสียเนี่ยแต่เรื่องมันก็นัดที่ดีวัสนานามะมาฮอดีเพราะว่าบุยไม่ใช่บุษเรศสกัดกูดองไม่จ้าจิม ไม่ใช่บุษเรศสกัดดาวมาตู้เย่เช่นเนี่ยมาเปรอมาดีสักโลกมั้งไม่ใช่เบียร์เสียเนี่ยไม่ต้องนอนเบียร์คุกเข่าดูเรียบร้อยหมดละง่ายเดชันนารีเดียมาไม่ตีบุษเราไม่ใช่อารมณ์ตีเดชเดียบตู้เลยไม่ใช่บุษเรศสกัดไม่จ้าเบียร์เสียเนี่ยเสียเมื่อดีเรียบว่าเปรอมาไม่เอาเบียร์เสีย เออตู้สุดดาวน์นะเสียงมวยดีเลยบอกว่าไม่ยอมพิจารณาเลยเนี่ยส่วนฉันอะไรบอกว่าลงน้อยเลยไม่ใช่วุ้นสุดดาวน์ไม่จ้าพิจารณาเลยเนี่ยส่วนตู้ดาวน์อะไรเดี๋ยวส่วนตัวโอ้ไม่ดีเลยบอกว่าไม่รู้ผิดตัวเลยมองดาวน์มา ก็จะเอาไปได้ก็จะเอาไปได้ตั้งแต่เจนี่เนี่ยมองดังก็จะได้ก็จะได้ตัวเช่นนุโรดะเมนาบัวมาก็จะเอาไปเชื่อนุตัวมองตัวจะไปช่วยอะไรช่วยแบบนี้เราเองอะตัวเมียมองกงนี่ลูกไม่ใช่เราบูรุษย่อไรเท่าเอริไม่ใช่เราไปปีไรบาลูกย่อไม่ใช่กูไม่ตีลูกไม่ใช่มองโซบิโรทัวร์เด ไม่ใช่วุ้นส่วนใหญ่ได้แบบกูมันดีนะมาจ้าไปอาศัยเนี่ยตัวโตตัวโตเลยเด็กสู้จ้าไม่ใช่วุ้นส่วนใหญ่มันดีวุ้นดีได้แบบงาตาหนาเลยออมพิ้งไหมช่วยกวาดจะค่อยเอากระทาอ่ะพอช่วยกวาดจะค่อยกับพูเทเรว่ามาเทเวเนี่ยย่อไม่ใช่วุ้นส่วนใหญ่โมหะดาวไปลุสบิโรควจิบไปเลยคุยเอาได้ก็จะรู้โมนี่อ่ะพี่นี่ตัวเนี่ยควจิบไปเลยด่าดุสุดออมไหม
สุรังจะมาดูไม่ใช่วุสุเรอดีกูดูก่อนเนี่ยไม่อยากอ่านรูปีทาร์กูดูกันรูปีทาร์ถ้าดูเยสุดเอาไหมเอเรลูโคโลเจนัสุดเอาหน้ายาระมันโนเลเวแต่ขาดยานจะรอไม่ใช่วุสุเรจะกลัวงูไม่ดีอยากเอาหน้าสวีรอบเจ็ดเดือนเสียขายมาปอ ทำไมเบียร์ซาบเชดเดสุราลีดาวมันดีวุ้ยส่วนนี้แต่นี่อาเป็นเบียร์ไม่ส่วนนี้อะไรน่าอะไรสุราเทพเบียร์มีคนนี้เคสุเบียร์ขามาตีจ้าเนาะถ้าเส้นนู้นเราได้สุดดาวมาเปล่าตู้ชั้นอะไรไม่ใช่วุ้ยส่วนนี้แล้วก็ไม่ใช่อ่ะเพราะว่ามันดีทั้งแก่อะไรปกติเลยสุดดาวสุราเทพไหมดาวเงินอะไรก็ ตุ้มยาหูดูขับไปบุเทตเต้าเนี่ยสู้เราเนี่ยอะไรสิดีเลยเอริสู้เราไม่รู้เลยเนาะเต้าไม่วิสัยอันยาหูดูขับไปเนี่ยสู้ไม่รู้เลยพิจารณ์กูใจท่านเนี่ยตัวพี่เราดูขับไปไม่สู้ไม่รู้ฮะมาเต้าเนี่ยมูเต้าไหนลูกเชนกูไม่รู้เชนดูเชนอะไรจะช้ายาอะไรจะช้า ดอกกามาอาการเทมีโรลูลูสูบบาลัยไซเดเพลโลคอร์เองเลยลูเนาะพีดเวสโซจูเร่ชาวกับเจ้าผู้สิ่งเดียวเดียกมาเอริเซียพีดเวสโซจูสวาสิดเดเอราอุไซเดเพลเอราดูไปสุดดาวเนเธอมาเลยไหมอาการลูเทมีเลวทาพีดเวสโซจูรีปาลาตาตีเร่ แต่ในยารุ่งอ่ะสุดดอมมันเดียร์ก้องยิ้มยานให้มาอู้มันมีเดียร์ลีบอยู่อ่ะไม่สวยนารุ่งเป็นตัดเทียจีเย็ดยิ้มมากะมุ้ยเด็กขี้มะกะสุดเลยตัดเทียดาเดียวสิ่งนารุ่งเป็นตัดเทียเนี่ยจู่ดอเลยเอริลูกะนารุ่งเป็นตัดเทียจู่กะ ตุ้มีดาสุกันเลยแต่เทสโรชนะเลยชนะอยู่ในมังกรวูดว่าโยกันเลยแต่มาชอร์ชอบไม่เหมือนดูตอนนี้ยามาตุสุดดองเกเรมาจ้าอเมียกับมาจีนนั่นเสียเบี้ยเบี้ยเหมือนจังเต้นเลยลูกเดียวขนาดจูนลงดู แต่มีโอชูเดปเดนเนอรีก็จะมีงาขนาดขนาดพันอะไรตู้ตัวตัวเสียงงาเป็นยังไงฮะแต่ที่อุตามุท่าจาร์เรลีซาจาร์เรอันนั้นเป็นแต่ที่กูอ่านหนาลูสูบีรอดูแบบยันล้อเลยพันอ่ะพันเนี่ยยิ้มอยู่อันนั้นเป็นแต่ที่ยันหนาเนี่ยตู้ล้อเลย ตัวก็บาปยิ่งมุ่งเรื่องชุนลงมีรอบาสูรีดาวเงินอะไรรู้รู้สอตัวก็การที่ว่าพยายามเล็ดเด็ดดวงอ่ะที่ปอเซนโทษมาพิเศษปอเซนโทษว่านั่นไม่ใช่ปอเซนโทษมาแล้วหุ่ยดมาบ่แล้วหุ่ยจบพิเศษไอ้ดวงอ่ะ การที่ว่าพยายามเปรียบนิพพานสันตวารีข้ามาพยายามกูยิ้มสูดเลยช่วยสิริจิมาช่วยเนี่ยลูทาร์เลยแต่ก่อนนักคือสิริบอกมาเต็มบีโร่ลูทังเงินจิโนดราเซนเนี่ยลูทังเงินแล้วลูทันเนี่ยข้ามาในบ้านยายาบาลูอีลูมาสูดเอาเมเนบาดว่าสูดเอาโน้ส ที่ก้าวมือจะเอาเนี่ยตู้เย่สวยมิวตาเช่มิวตมีดีมาจะบ้ามิวตมีอาโลฮะตู้มีนุชิเอ้อมาสวยแล้วไม่ได้บาสีเนี่ยแกตู้ดาวเนี่ยสุดาอริสุตัวดาว ในบ้านฉันนะก็มีหมอบิวอาบาลูอินุมาเต้ามูตันเดียร์มาตู้กูมีเนี่ยมีอุตมีได้ฮะตู้กูงามไม่ยาก
China that Kayara Pogu Shibiazi. Chanyan Paman let what down, no? Disu down. Now what he knew, Matu net three them ya, mute the media. Two me and Lucy. Go say go, Matina in the eight dredge out. Two net Mount Mare Haria, Kanakana, Tanya, Dojare, Kama. ก็ตรามิญญีอ่ะท่องล้ําไปแล้วที่ปิมุจุลนเนี่ยหลุพั้นเนี่ยก็ตู้จิไปพั้นมิอนาโรยตะเทจีอานารันเนี่ยเฉยๆหลุดนอกดอนาโรยตะเทจีก็ดีตะเรนนี่จาเนี่ยคาอ่าดีกองเนาะไม่ผิดผู้สุพระศรีปุ๊บยัสสวะยะสมะยัสสวะยะก็สมะไล่ได้อาการจ้ะเรามาที่ทุกข์ก็จุดไป เนาะดาวดิမျိုးကမိသားစုတွေလဲအေးချမ်းချမ်းနဲ့နေနိုင်ဖြစ်နိုင်တော့အိတ်နိုင်တော့အဲ့ဒါတန်တရာတွေမှာမတောင်းရမဲ့စုကိုကောင်းထင်ပြီးတောင်းခဲ့တာလည်းဖြစ်တယ်ပေါ့ဒုက္ခပေးတဲ့စုကိုသူတောင်းခဲ့ကုသိုလ်ကောင်းမှုဆိုတာလူရဲ့ဆန္ဒအလိုက်သူရဲ့ရည်ရွယ်ချက်အတိုင်းဖော်ဆောင်ပေးတတ်တဲ့သဘောရှိတယ် สุดท้ายดาวเนี่ยได้กุตุกองหมู่ก็ตันเตยอะไรมาไล่ไปแล้วไปเลยกุตุกองหมู่ก็ไม่ไปနိုင်တာတော့ဘာတော့လူ بوا ရပြီမအိုးရဘူးမသေးရဘူးမနာရဘူးဆိုတော့ไปနိုင်မှုသူตันเตยอะไรมาဆိုရင်တော့ဒီสุริကိုလွှဲရင်จันทร์ฤကိုไปနိုင်အေးနိဗ္ဗာန်ယောက်မတ်တာမအိုးခြင်းမနာခြင်းမသေးခြင်းဆိုတာရဖြစ်မှာဖြစ်တယ် ဒါကခေမကတထေသားရဲ့သူတောင်းတဲ့စုကလူတွေကိုဒုက္ခပေးသွားတယ်နောက်တစ်ခါ950ဇာတိကဥမ္မဒန္တိဒီအေရီတိုင်းကလူတွေကတော့ဥမ္မဒန္တိတဲသွားတဲ့စေတီတွေတွေ့လိုက်မယ်အဲ့ဒီဥမ္မဒန္တိမဟုတ်ဘူးနော်ဥမ္မဒန္တိ ပသိင်္ဂဥမ္မဒန္တိမိဖုရားမဟုတ်ဘူး။ငါ950ဇာတိမှာပါတဲ့ဥမ္မဒန္တိ။ဥမ္မဒန္တိဆိုတဲ့အထိပ္ပယ်ကပါတော့ဆိုရင်အယူအမှုဖြစ်စေသူခရီးစီ။သူယူတာမဟုတ်ဘူး။သူများကိုယူအောင်လုပ်တာ။အဲ့တော့မအုံမာတို့ဘာလို့မမဲ့ကြပါနဲ့။နော်။ ပါဠိအစိကတော့ဩမဒန္တိဩမဒ္ဒဆိုတာယုတ်သူချင်းဩမဒန္တိဆိုတာယုတ်သူစေသူဘယ်သူကိုယေသစေတာတော့ဆိုသူ့မြင်တဲ့လူတွေယူအောင်လုပ်တာ။နော်သူကိုယ်တိုင်ကယူတာမဟုတ်ဘူး။သူများကိုယူစေတယ်။သူဟာလည်းပဲဆူတောင်းတစ်ခုဆူမတောင်းနေတာသူဆူတောင်းခဲ့ဘူးလေ။ မဆူတောင်းလို့ဆိုတော့ဘဝတစ်ခုမှာသူကဆင်းရဲတဲ့မိသားစုမှာမင်္ဂလေးဖြစ်တယ်ဆင်းရဲတော့သူများလို့လှလပပါအဝတ်တွေမောနိုင်အယောင်လှပတဲ့အဝတ်တွေကိုမောနိုင်နေစဉ်ကျင်းပတဲ့ပွဲသဖြင့်မှာဟိုကောင်းစားလာတဲ့သူကတငယ်ချင်းအပေါင်းစုတွေနဲ့ အဲ့ဒီပွဲကိုပါဝင်ဆင်နွှဲခြင်းတယ်ဒါပေမဲ့သူဝတ်တဲ့အဝတ်ကအဝတ်ဆုပ်အဝတ်ဟောင်းအဝတ်နွမ်းဆိုတော့သူကဝတ်ချင်တယ်မိဘကိုပူဇာတဲ့အခါမှာမိဘကဝယ်မပေးနိုင်ဘူးသူကပဲကြံကြံပေးတယ်သူကိုဝယ်မပေးနိုင်ဘူးဆိုလို့ရှိရင်တဲ့သူများအိမ်ကိုသုံးနှစ်အဝတ်စားအတွက် ထမင်းစားကြုံခံပေါ့ခုလို့ဆိုနော်ဟောက်စ်မိတ်သွားလို့တာပေါ့အင်းစိလုပ်ငန်းပေါ့အင်းအကူလို့ခေါ်တယ်ခုခေတ်အင်းကူလုပ်ငန်းသွားလို့ရတယ်သူကဝတရားကြည့်ပြုံးလိမ့်လိမ့်မမနဲ့လို့တော့အိတ်ရှင်နေကသဘောကြတော့သူ့ကိုသုံးနှစ်မပြည့်ခင်ပဲသူလိုချင်တဲ့အဝတ်ထည်ရ ပေးလိုက်တယ်ဒါနဲ့ပွဲလမ်းသဘင်နီးပြီဆိုတော့
ตุ๊ดตังเงเจ้าป้องเตนเนี่ยไอ้วัจจีโกวุบพี่รอป่วยโกเส้นเว้ยมั้ยสิเส้นชูเยชูเยโมชูเลยวุบมั้ยสุบพี่รอเยโมชูไอ้นี่เฉยมาอวกะลีวุบมั้ยลูกเยโมชูได้เฉยมาบ่าด้้วยรอซอกะตั้วเมสอพะยาเยทะบี้ยะหันตะบ้าหาลั้นมา ตะคูฤกาเนี่ยวิเต็งงั้นโกฉุบพี่รอลุอยู่ไล่ตอตုံนูนี้ผิดล่ะลุมันเปลี่ยนมันดอลุติเป็งงาติไกนี่ฉูฉูพี่รอติไกนี่เนี่ยพุ่งพี่รอหยอดล่ะเตรุษิติขัตติวุบพี่รอลาฮะติขัตติเนี่ยพุ่งพี่รอลุล่ะเอ้อน่ะกูเมียนเนี่ยอาจารย์ตู่หาเย็นเนี่ยก็ตรัตยาฤทธิ์ผิดล่ะ อ๋อที่ปกูที่ยะหาตะโคเนี่ยเนี่ยก็ลั้นมาลุไล่ลุติงงานไม่ใช่รอลุลุเมียไม่ก้าวลุติขัดติพุ่งพี่รอวัดล่ะแกงาโอ้แม่อวกูตูหลุไล่ป่ารอมั้ยวุสงตะสงตะชั้นโอ้ตูหลุไล่ดิหลุไล่ได้คาไอ้กูรอก็ต้อชုံนี่อกวยมาตูหลุไล่ได้อวกเกลีโอ้วุบพี่รอ ถั่วลาไล่ได้อาการจ้ะอะเย็นน้องก็ติดขัดดิพุ่งท่าตรงก็จีญูป่วยอ่ะไม่ก้าวมูอะยองตอกป่ะแต่ตู้เนี่ยอวกเกลีโกวุบปี่ถั่วลาတော့โกรอเลยอ่ะจีญูเสียก้าวตัวเลยเอ้อเนี่ยตราเตียဖြစ်ပြီးตู้เนี่ยแท้จันเนี่ยอวกกูก็เสร็จပြီးတော့หลุไล่เลยสွန်ซ้ําหมดตะคู่บ่เนาะตู้ใส่เดิมมาจีนูไล่တယ်ตู้โมดอบ่าวตုံးนิดจွန်คันรู้ย่าได้ ที่อวกกูตูโมดบ่าวสุบิหลุไล่ตาตัวหลุปี้ได้อาการมานิพพานสุตองบ่บ่ฮู้ตูตองน่ะตูเมียทุกข์ไปโหปาละเปียตูสุตองหมู่อ่ะอศีมยาเด้ตะบี้ดอดีติงงั้นหลุยะเด้อโจจองเด้ ဖြစ်လျက်ဘွားမှာအချောဆုံးအလှဆုံးဖြစ်ပါစေတခုချောမောလှပကျင်တော့လူတိုင်းနေမှာပေါ့မြို့သမီးတွေချောမောလှပရလှပပါရစေတလောက်တင်ဆိုတော်ပြီမဟုတ်ဘူးသူကဆက်ပြီးဆိုတောင်းတယ်မန္တိတဝါကောစီပုရိသောတကပါဝေနတန်ထတုံမအတ္တခေ อชอลาဖြစ်တဲ့သူ့ကိုမြင်တဲ့ယောက်ျားတိုင်းဟာမယက်မတီနိုင်အောင်ဖြစ်ပါစေသူ့ကိုတတ်မဲ့ပါစေသူဆိုတော့အဲ့ဒီဆူတောင်းကတော့သူကအကောင်းထင်ပြီးတော့လုံးလိုက်တာเนาะအကောင်းထင်ပြီးအဲ့ဒါကိုထဲဆူတောင်းလိုက်တယ်ယောက်ျားတွေဟာကိုယ်တော်ဘာဝတိုင်းသူ့မြင်လိုက်လို့ရှင်ယူသွတ်သွားပါစေဆိုတဲ့ဆူကိုသူတောင်းလိုက်တယ် သူ့တဲ့ချောတဲ့လှတဲ့လူလဲလောကမှာမပေါ်ပါစေနဲ့တဖက်ကလည်းပဲမစ္စရိယလည်းပါလိုက်သေးတယ်သူလိုချောတဲ့ပုဂ္ဂိုလ်လည်းတခြားမရှိပါစေနဲ့သူခင်မှာသူ့အချောဆုံးဖြစ်ပါစေသူ့မြင်သမျှယောက်ျားတွေဟာလည်းအလုံးယူသွတ်သွားပါစေယူတာချစ်ချင်တာသူကအဲ့လိုဆူတောင်းလိုက်တာ အဲ့ဒါကြောင့်မို့သူ့ကိုဥမ္မာဒန္တိလို့ခေါ်တာမြင်တဲ့ယောက်ျားတွေကိုယူသွတ်သွားစေတတ်တယ်မြို့သမီးဆိုပြီးတော့ဥမ္မာဒန္တိလို့နာမည်ပေးတယ်ငါ50ဇာတ်ထဲမှာသူဟာသူ့မိဘကတိဝိပယင်းကြီးဆက်ဖို့စီမံတော်လည်းပဲ ပရင်ဆိုတာကဟန်ကြီးပန်ကြီးလှုပ်တတ်တယ်သူဟန်ကြီးပန်ကြီးလှုပ်တော့အထောက်လန်းနေလွတ်လိုက်တယ်အထောက်လန်းလွတ်တဲ့ပုံနဲ့တော်တွေကဒီကလေးမလေးကိုကြည့်တယ်အခါယူသွတ်သွားကြတယ်သူ့မြင်တာနဲ့သူ့ဆူတောင်းတိုင်းယူသွတ်သွားကြတဲ့အခါကျတော့ဖခင်ကြီးစီကို report တင်တဲ့အခါမှာ
No, a seeing has a dead day come up, Mandari, net dead light. Rabotin through you to Dware Kajara. Being single to dead Luria, a jury GVS or Egani Mount Okan. But Jin Nadeka being you. So mava, a jumava, so viro. Mahodandiari, tear viro teno. Being ye do, Macauto. Erane, be baraka, so a sedu jigger of shedwa. Pieni dangan lele kajarama. We will ajine bunny tabby. Lesache red the wall. Sedu jiga mare, pieni la luci, min trumpabiane no, a more. Adana matagera. Pieni di langa dolly me. Ming Tumba Biaba ne do decha matarao. A sin ne. We will aji de bani tabi. Diwi mini aina yama trubiro banje lida. Do you mean her kajara? Diwi mini a mayamati napiata. Do miago doka bevo do sudan napiata. Eri zalama. Omarandi has sudan mamujang. Diwi mini a deka jadwa. ได้ขาจ๋าเลยแล้วไอ้สุรหมู่เลยเว้ยไม่สุไม่ดองได้หมู่ปอเนาะสุดองเองเนาะเลยผิดละแท้เด้บ่แล้วไอ้สารนั้นตะคูชื่อเลยนอกแต่คากุตะเมนเนี่ยปะบาวดีโรสารมาจิเมซวยนะอุสลงหาสุดองแก่จ๋าล่ะตะฉิ่งนองอ่ะบวรตะคูมา Kuda mene baba wadi launuha. Mayine matto jare twa. Kuda me laun akune baba wadi laun mutumia ina jare. Tuga matto mapo, no? Matto ke urulam digo. A little door ahead, come. Chicken answer through them, dead him, Madeja. The Nijaro, Eddie A. Ma, Mon Lute. Do I door do I need it? Do ye be ye a Mon Lute beetle? Sajare, do Draco, Mon Chantar. Dodo. Pissing about the Sue Yawla de Kajano. The Chalong the Amishiro do dread chantare mo, Lu Light. Pissing about the Baitale Tela, do a door up Yan Yawla. Yawla, Nam Mong main dread mo chantara, who pissing about a shadow, I wrote Lu Light bees. Taru, Malo, when they do a ballot. Gomu no gomu luwene dumyamu. Kamiyaru wa gomu no gosare dumyamu jara lupiya malasa. Pisingabura the vapor lie beer or lose you like it. Be beer or noga lie be, dumo bian you like. Edito, gomu to mea, shalleshe. Pisingabura bomale anaro, do a me aim be beer. Toma Oji or Yulag. Shula Vido. Bissing Abura, Simia, the way tail, Toba de Lounte. Toba de Lounte Vido, Eddie Chamber. Do suit down like that. Suit down, sir. Gona Leshi, Magona Leshi. Do suit down, my barrel, sir. Tiku the Gomu, yes, one ajaon. Chilia Bawa Mare. Do ye canna go a hori tobat? A yawny. Don't need the loot, do canna go ma, a yawny trepayasi. Tabo papa asura a yaw, what diga shida. Canna go a yawn 20, amuse me. Namea papa wati. Pamabi maro papa wati. Papa say no mho hu papa baj pakone ma man papa papa sura yao
No. Papa say no bade mamsi. Papa say ye usim. No. Pass on the loan say ye usim shadai. Papa wadi. Can I go a die young and evil? Top young lady, mute me. Sit down later. Tita naya swanyong. Hori toba di a sen la de lu. Pilia, pilia, wama. Do can I go a young delele trepasi? A chozo, a la zone, pibiasi. No cook. Now the car, tapiro. Second, there's so near us. Hori lu yoma nele, Talia Badira. Hori lu yoma nele, bedoma, a doom and neviasine. Do down at her. Tarad or draw than it down at her. Di lu yoma nele, bedoma, a doom and neviasine. Do suit down at her, Jareka. Could I be along? Makanyo Makanyo, two letter, a mo, baby, a busy abura, the way to have pian ted. Pian lude. Pian lu biro let do up, pian biro suit down eh. A simbiade, Tigudu gomuja, Hori bema, shoes and a day are weak one in the webshipsy, the biro bayaya or you never yazzy, so we don't. No? เออกระเลราฉิดาบ่เนาะตู้บ่เมียยอมชูไหนเนี่ยปกปู่ผิดไปอ่ะสิเออกุตะเมนเนี่ยบ่บ่ดิสัลลัมมาเออหลุสุตองแก่จ๋าเลยบ่เอริสุตองหมู่ฤาจองตรุบัวหาอจิงๆใส่ๆหมู่ฤาเนี่ยจုံแก่อ่ะกุสุตองเนี่ยกูโดคะยอมนี่ฉะนั้นเลย ကိုယ်သမီးကြီးကအယောဆိုးကြည့်တယ်ထောသားနဲ့ပြန်ယူခဲ့တာကြောင့်အယောဆိုးကြည့်တယ်ပါပါဝတီကိုချောလိုက်ရတာနော်ဩရင်တဲ့ဘဝရောက်လို့ရောက်ဖြာရက်တဲ့လူဘဝရောက်လို့ရောက်အမျိုးဆုံးပါပါဝတီနဲ့တွေ့ဖို့ချန်စီရတဲ့အလုပ်တွေသူ့မှာကိုယ်ရင်းဆင်းရဲခြင်းစိတ်ဆင်းရဲခြင်းနဲ့ရှင်မင်းဖြစ်ပါလေ ဘုရင်ရဲ့စီစဉ်ကိုချမ်းသာတာမခံစားရဘူးခိုးရလဲသူ့ကိုမုန်းလိုက်တာမပြောနဲ့အဲ့လိုနဲ့သူတို့ရဲ့အိမ်တောင်ဘက်ဟာစဉ်းစားတာကြည့်နော်ဆူတောင်းနေမလာခဲ့ကြတယ်အဲ့တော့တန်တရားတွေမှာဆူတောင်းတာဟာအကောင့်တောင်းတာတောင်းမှာပဲအကောင့်ကြီးမရဘူးအခုလိုဒုက္ခပေးတဲ့ဆူတောင်းနေဟာ သူတို့ပဲအပြန်အလှန်နှိပ်စက်တာကိုခံရတယ်ဘာဝတ္တိကလည်းအကြီးအကျယ်စိတ်ဆင်းရတယ်ကုသမင်းကြီးကလည်းအကြီးအကျယ်စိတ်ဆင်းရတယ်ဆိုတော့ဒီဒုက္ခတွေသူတို့ဟာဆူတောင်းနေကနေရလိုက်တဲ့ဒုက္ခတွေလို့သူတို့မှတ်ရမှာဖြစ်တယ်ပေါ့နော်ဒါတည်းမို့တန်တရားတွေကဆူတောင်းနေဟာအကောင်းကြီးမရနိုင်ဘူးဒါကြောင့်မို့ဆူတောင်းမမှားစေရဘူးပေါ့ สุรงมมาเสียอูสุรงมาวีสวยดูดิฮะสิเสียหมู่กูเสียหมู่ฤเนี่ยอโยสงจ่มอ่ะだจังเมษวะพยาตาสนารอเนี่ยจ่มด้ล่ะได้อาคาอกองสงผิดแต่สุก็ไปตองเต้นตองไดแต่ปอสัจจาสุรมะปาเรสุติอกองสงมั้ยนิพพานไม่มีสัจจา ညီကိုနေအောင်ဆူတောင်းရတယ်အကိုကြီးလုပ်တဲ့ပုဂ္ဂိုလ်ကတော့ပိစိကဝုဒ္ဓစီကြံလူပြီးပိစိကဝုဒ္ဓတိတဲ့တရားကိုတိပြရစေလို့တစ်ချက်တည်းတောင်းလိုက်တယ်အေးကုသိုလ်ကောင်းမှုပြုတဲ့ဘဝကတစ်ခုဒုတိယဘဝမှာနတ်ပြင်ရောက်နောက်တတိယဘဝမှာလူပြန်ဖြစ် วิปัตติญาณสอพญาป่วนนั้นเนี่ยจုံเตียยะยะหนาผิดไปปรินิพพานอยู่ตัวต้มบวชได้เนี่ยญีลงได้ปกโกก็นิพพานไม่มีสัจจาต้มหลุชันทานะชันทาขันษาพญาสิสุดะสุต้องไล่ได้อาการจ้ะรอ
ကိုယ်စေနဲ့တကဘာကြော်ဖြတ်ပြီးတော့ကောရမပြတ်စွာဘုရားလက်ထက်မှာကြွတယ်သူကနော်စัจ자စုကအလောက်ထီအောင်ဖြစ်သွားတယ်ကိုယ်စေတကဘာဆိုဘဝကိုပြောတာမဟုတ်ဘူးဘဝဘောင်းကတကဘာမဘဝဘောင်းကရှေ့တွက်လို့ရမှာမဟုတ်ဘူးတကဘာကဘာနဲ့ပဲချီပြောလိုက်တာအဲ့တော့ဘဝတန်တရားမှာအချိန်ချင်းဒီအချိန်ချင်းဒုက္ခတွေရောက်ပြီးတော့မှ ที่สุรองค์เนี่ยอจุอ่ะทุกขังษาย่ะกรมพระพุทธเจ้าเนี่ยแล้วแท้ยกได้อาการจ้ะรอตุหาโสติกะตะเทพวะเนี่ยยะหันปิ้วปิ๊ดแล้วยานน่ะဖြစ်ไปไอ้ปกโกเออกุตุกรรมปิ้วได้ปกโกนี่ฮะอลงก็ทุชาจ้ะลงก็ทุชาตลอด ထူးခြားတဲ့အထက်မှာတန်တရာထဲမှာတောင်းလိုက်တဲ့ဆုမှတ်သမျှအဆိုးကပါပလာတတ်တာတန်တရာဆုကိုတန်နေသမျှမတောင်းပဲကောင်းတဲ့ဆုပဲတောင်းရမှာဖြစ်တယ်အဲ့တော့ဆုတောင်းတယ်လို့ဆိုတာဟာဘုရားဘာသာဝင်နေဆုတောင်းတာဟာဖရာသခင်စီကတောင်းယူတဲ့ဆုမျိုးမဟုတ်ဘူး တကိုးရှင်စီကနေပြီးတော့တောင်းတဲ့ဆုမဟုတ်ဘူးကိုကုသိုလ်ကောင်းမှုလုပ်ပြီးဒီကုသိုလ်ကောင်းမှုရဲ့အကျိုးအနေနဲ့ဘာဖြစ်ပြရစေပဋ္ဌနာလို့ဆိုတဲ့ကိုယ့်ရဲ့ဖြစ်ချင်တဲ့ဆန္ဒကိုထုတ်ဖော်ခြင်းသာဖြစ်တယ်ဆုတောင်းဆိုတဲ့မတူဘူးဆိုတာမှန်အောင်နော်ဆုတောင်းတယ်ဆိုတာအဲ့တော့အဲ့ဒီလိုဆုတောင်းတဲ့အခါမှာ နိဗ္ဗာန်ကိုဥတီတောင်းမှနိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုနိုင်တာဖြစ်တယ်။ဉာဏ်နဲ့တန်တရာတွေကဆုတောင်းနေတာတန်တရာတွေမှသာအကျိုးပေးနိုင်တာဖြစ်တယ်။ဒါကြောင့်ကိုလို့တဲ့ကုသိုလ်ကောင်းမှုဟာဝိဝတ္တနိတိတလို့ဆိုတဲ့နိဗ္ဗာန်ကိုရည်မြှော်တဲ့ကုသိုလ်ကောင်းမှုဖြစ်မှထိုကုသိုလ်ကံရဲ့စွမ်းအားသည်နိဗ္ဗာန်မရောက်မချင်းပို့ဆောင်ပေးနိုင်တဲ့အထောက်ပံ့ဖြစ်တယ်လို့ဆိ
ก็อีรุเดเรดูบัวยาลาเรคะก้าวหน้าเลยเลวจาเรมันก้าวหน้าเลยเลวเดเอริก้าวมุก้าวสุเรเลวยาเดฮะก็ยังเนี่ยนั่นเราเนี่ยมามาดันเดมีดับเช่นเดมาดันเดนทายุมะกะที่บัวสงสัตว์ตัวลุเช่นเนี่ยนับบัวมาป่าตัวเรนับบัวเรมะกะอุตันเนียขี้มาอจิปะมา ก็รู้เด็กเก่ามูมาเก่ามูเลยฮะไล่ป่าหน้าเด็กๆแต่การจะมาเอ็ดพอเดียวเนาะเออตอนนี้อาขี้ตัวอาม่ามาเล่ามีบุตรที่ชี้สอดท่ามาเพื่ออาม่าเล่ามีเนาะอาม่าดังโอ้ขายมาเพื่อสุดเอาหน้าเดามาเวอาม่าเดามีด้วยเช่นตอนนี้อะไรมาชี้สอด ยาจะมูกอร์มาเป็นสอบเสียพยายามเล่าพยายามเล่าหนิฮะสุดเอาเนี่ยขามาอีเดมีปุญญ์บ่อตั้งเป็นยุทธญาณนั้นตั้งเป็นเสียงฮอดตุลูเดกุตุกามุดีตั้งเป็นยุทธญาณนี้เท่าบ้านเชื่อบ้านเสียสุดที่สิ่งอุดาเลยอุดีมาตรงต้องสูรับเสด็จ ถ้าจะมูพยายามจะดีที่อ่ะดีสุดเย่อุดีเจเย่สันสามูเรจ่าน่าสู้พยายามสุดละพยายามพยายามเชื่อผู้สุดละอารมณ์ดีเรื่อยๆมีมีเด็กลงงานเซมิโออธิการเชี่ยงทาบีรอดลงไหนอ่ะพยายามไม่พี่ ก้าวหน้าลงมาก้าวอยู่ยาเรศุระที่ดาเทียนชาวิวิโรจินเนมาสวรรค์ทาวุยามาดาทาวุยาโรปารมีสุเรตวอดียาฮะกูเย่ลุกจินตุงลุกสองเนมูมีมีเด็กลงงานกูจินโยนาเวพเชด
ถ้าจะมูนิสัยบัวมาทุเรศฮะมีมีอะไรลูกเดียวลูกนี่ยังไม่พยายามเล่ามันลูกเดียวลูกมาเอาไม่เลยเนี่ยลูกได้ลูกได้ฮะมีมีอะไรลูกเดียวลูกเขาเนี่ยลูกเดียวอยู่ที่นั่นลูกมาเขาเนี่ยลูกสุดาตัวดูลูกนี่จาระลูกเดียวเอาไว้ได้กูเป็นลูกเดียวว่าจะเอาหนูสิเขาเนี่ยลูกเนี่ยมาเขาเนี่ยลูกนักคุณนายเซ็นจีได้ไหมสิ มาเก่าเนี่ยเราเล่าถ่ายภาพยาเรบอกเก่านั่นเล่าถ่ายกันเนี่ยเรื่องทุกเรื่องเอ้อตัดที่เปียญญาที่นั่นคือกูพารีเล่าในเรื่องสุราอายุสุดใจเด็ดตัดที่กูเล่าในเรื่องเล่าเนี่ยปัจจุบันเนาะเส้นยันต้องได้เปียญญาที่นั่นคือเนี่ย กูบอกว่ากูเส้นทางเราเลี้ยละต้องได้ไปหรอกนี่จะหามาพี่กูเล่าในเรื่องว่ามามีมีเด็กเล่ายาสาวยาเล่าในบารมีพี่เด็กมีมีเด็กเล่าเสียมีหูสีเด็ดเทมทุเรศวิหารีเสียมีหูสีเด็ดมีมีเด็กบารมีสุดเด็ดเล่ากูเล่าบารมีเล่าเด็ดสุด สิ่งนี้ตัวเราก็ผ่านเลยสิ่งนี้ตัวเราก็มีมีเด็กสิ่งนี้ตัวเราสิมามีมีเด็กลูกก็ลงในนั้นเช่นเดียมีมีเด็กสิ่งนี้ตัวเราสุดาบ่าวพี่เราเราคุณเนี่ยพวัตถุมาดูแต่สิ่งนั้นว่าพี่พวัตถุยาทาราจินตูเร่ พอว่าจะคุยยาทาจินดูเรตัดดาโลกาจีเรมาโกนีเรตัดดาโลกาจีเรตรวารีอารมณ์บ่มาอจุสิวาโกลูลาเรมิดาสิทามุโมนีเรสิเกมิโรอจุลูลาเรกุญิจเนสิมิวมวยทามาดามิดาโลกคอร์เอริเทเม ดูได้ฮะเสียงเบียร์มาผู้ชนะรามาผู้ตรวจได้ฮะเสียงเบียร์มาผู้ชนะรามาเสียงเบียร์ลูกทุกข์ยาวนี่ดูได้กูด้วยยังตัวเย่ทุกข์เอาสานาทาวทับีอาจารย์น้าบัวเร่กรุณาเอาทับฮะทำยิ่งยัดเลยแกนายแกเมย์มาแกนายเจนารียาทำแต่ข้าตัดวารีเรามา ตัวเองลงนาวิริยะจังพิเศษเชนีปีโตจังพิเศษเอาเมียนชีบวันตัวเร่ฉันน่ะพิจารณาตัวเร่ปุกุริกูจีนุเชนเลยวันตานายบุสิบาสิเจลาสิลูกคอเร่มันน่ารู้สิ่งที่ไม่สิบาสิเนี่ยวันตานายมาวันตานายยามเอสุเร่มุริดาปัวมาเมตตาธรรมเอกรุณาธรรมเอมุริดาปัวเอ กูกูบอกมาสองคาราพิเศษชิมวันน่ะพิเศษลูกทวดได้ยังเลวแย่บอกมาเช่นเช่นมงคลสุราดีอะไรเนี่ยมาทาเวสิ่งกูดีเนี่ยว่าทาบีโร่เลวเด่นเลวไทยดาวเลวสองปีเจนสุเรอุปิขาเดียอายะเทมาอุปิขาส่วนมาเดียอุปิขาทาเรดูเบียวจาร์เอร่ามโหฟูเนาะ อุปิขาสุระที่มันเดชสิ่งนี้ตัวเราอุปยอระเช่นเดียวมิวโมยันต์พงมิวมิวพงมุ่งมาพิเศษเว้นเนี่ยเช่นเช่นโมยันต์โอเล่เนี่ยมาทาเวแต่ดูพิเศษมาแต่ดูพิเศษเราเดินเราได้ด่าเราสองปีเนี่ยโมนาโมเสียด้วยเลยป่วยไม่อยู่เนี่ยเช่นเสียด้วยเลยพี่บ้ามาปีเนี่ยเอรู้ นี่ในเนี่ยอุเบกขาเมตตากรุณามุริดาอุเบกขาสุเรจะมาดูดีอาหูชิกันท้าบีโรกูยินเนี่ยมากูเล่าสอนยามาพารองสิกูสิเรบิสิกูมีอาวุธบีขันซาบุปีบากรรมมาลูดามาฐานะปีเรียกขามากูโกรธงาตุมีอาหูทุกข์มาปีบุปีอันนี้เกี่ยมบุ
อันนี้เกมุโกจอกปะทุมะทุกข์ไม่ยอมเสียจริงมุสิงโกเจนตีละไถ่เด่นสอดๆบาโกเจนตีละสรว่าตุ๊ญะทุกข์ไม่ปี้ได้อลุเว้ยเนาะตุ๊ญะทุกข์ปี้ได้สรว่าตีละหมอล่ะตุ๊ญะแต่ตายเองเนี่ยตุ๊ญะทุกข์ปี้ได้ตุ๊ญะอุสสาคุยเองเนี่ยตุรบะทุกข์ปี้ได้เว้ย เลี้ยงเบี้ยวเองเนี่ยตุ้มยาอุดรคับปีระดูเนี่ยดูมาเจ้าคงได้ท่าเลยเว้ยทุกคับปีระเสร็จแล้วยีระเลยทุกคับปีระที่นี่เขตเราภาษาการเราทุ่มสูงเล่นเนี่ยยีบีเราเฟซบุ๊กกันเสร็จเนาะเซบุเซนี่เดียวมีอยู่สมัยเอร่าเรียกกูเจนตีละเบียสีจีเนี่ยเทเวรีเว้ย เอเดลูฮารีเมชิอ๋อตุ้มยาอุดรคาเปียเร่เลวดีฮะชาวบีโร่กูเจนตีละเนี่ยพิสวงจูซาร์เลยกายดูสไลว์ซีดูสไลก็มาจูโลเมเน่กูดามีมีเดเลวโลคอร์ถ้ากูมีมีเดเลวโซโลชินเลี้ยงบัวระฮะเอาดันจาร์เร่เลวตัวนั้นดูมาเดอองคงได้ท่านิยูยันเน่เลว ตุ้มยาหูเสร็จแล้วเสียใจทัวร์แล้วฮะชมว่ายุ่งยันเนี่ยเลิกมาดันเดียร์เรียกชาวบีโร่จูมิชีเรสการีพิอร่าชมยันเนี่ยเลิกเอริยุ่งยันเนี่ยเลิกเดียวมาเลิกไม่เอาตีลาสุรานี่ทิ้งในสังสารถ้ามีมีเด็กเลิกเสียไปตีลาบารมีตีลาบารมีกูปูมูบีโร่ทิ้งในสังสารในโมจาร์ นี่คำมาปารมีสุระปูบีรกุญจดีแล้วตัวมีเมสวยกูก็ได้หาที่ตาดราวงเวมีรพงศ์วัฒนาเวพเชสีโตอี้เชิงกับบีรเดียร์ทั่วทั้งเวพเชสีนี่คำมาปารมีกุญจดีแล้วพี่วัวเทมุดเลยลูกอัตัยวัยงานนี้เป็นทวีโรนี่เลย กายวิกาเสดวิกาลุสเรกุยลุลลัมมุเสลุลลัมมุรินเนนิทัยเนนิคัมมาบาลมีฐานะบาลมีเลวเดตีลาบาลมีเลวเดนิคัมมาบาลมีตรวารีเยจูกุยเยจูติวยาอดีตปัญญาสุราสิบวัตวาระปัญญาสีมา เราเดินอันนี้เราเดินอันที่เรื่องของสุขเวชานัยเนี่ยแต่ยังมีปัญญาชีวะเราปัญญาบารมีอุปเชียมเราอุปเชียมเลยกูไม่ได้รายละเอียดเลยรายละเอียดมีเรื่องมีอันเนี่ยถ้าปัญญาบารมีเพียรเต็มเนี่ยอีปัญญาบารมีเพียรแค่ด้วยนั่นลูกศิษย์สิ่งเดียวเว้นเนี่ยตอนนั้นมาทั่วไปที่ขันยังขันลูกศิษย์สุดเลยขันดีบารมี จูซาอัตโตเชนสุเรวิริยะบารมีคดีจีเจนสุเรติสาบารมีกุดูกามุบอมาสวสเมียเมียปิโรเชนสุเรเจตานาบารมีเนี่ยนาสมาอาโลบอมาจูซิวาหูสาวยเชนสุเรมิดาบารมีปุยมิยูเจมิอเลนเจมัทาเจนสุเรอุเบคาบารมีเนี่ยเอริลูเมียเมียเดปุโกรีเอลูกู เช่นนี้มาพี่มาวิ่งอะไรที่อาทาบีโร่ลูกทำมาพี่เด้ที่ลูกลูกบีเสียเนาะกูหาเมียเมียเด็กปุ๊กบัวเมียเมียเด็กลูกงั้งอ่ะเมียเมียเด็กปุ๊กบัวกูอยากสิสิมาพี่เด้ถ้าจะคุณลูกก็เมียเด็กคุณยืดคู่อยากสิเด็กเชิงกันละมาเมียเมียเด็กสิ่งนี้ตัวเราเชื่อคำบีโร่ มีมีอะไรเราดีกว่าดูเรื่องเราใจมาพี่เด้สุดาตีท่าจะมาพี่เด้ที่อาเช็คเห็นตัวเราจะไปได้บ้างหนูตอนนี้อาสู้ดาวเอาเก้าจีมาพี่เอาเก้าจีมาอยากสุดได้ตอนนี้อาเดินมาหรอเราเก้าเนี่ยสู้ไปดาวดาวตอนนี้อาเดินมาชินเดียร์เราเก้าจีมีอาบูที่เดินมามาอยู่เนี่ยสู้ดาว
ကလေးသားချိန်တဲ့ဆူတော်မျိုးတွေဆင်းရဲဒုက္ခကိုပိုရောက်စေတတ်တဲ့ဆူတော်မျိုးတွေကိုရှောင်ရှားလို့တန်တရားရင်းကလွတ်မြောက်ပြီးဆင်းရဲဒုက္ခကိုဆုံးသတ်နိုင်တဲ့ကောင်းမြတ်လာတဲ့နိဗ္ဗာန်စုဆိုတာကိုဒါလဲဥတ္တိပြီးတော့တောင်းကြရမှာဖြစ်တယ်ဆိုတဲ့မြတ်စွာဘုရားရဲ့အဆုံးအမနဲ့အညီတရင်စကားဓမ္မလက်ဆောင်ဟိုမှတ်တာနာယူပြီး จิตจันโจกปวามะอัธุโตมุไนญะภาสิกุนตรีมิตรปวายะอ๋อตัตตวะมะสวาตัตตวะมะสวาปิยังกวาปิยังกวาฉันทาจะภาสิฉันทาจะภาสิตัตตวะมะสวาตัตตวะมะสวาปิยังกวา ฉันนาจะบาสิฉันนาจะบาสิมิตรายีจังมิตรายีจังตรงกับฉันตรงกับฉันยิ่งจังจะบาสิยิ่งจังจะบาสิมิตรายีจังมิตรายีจังตรงกับฉันตรงกับฉันยิ่งจังจะบาสิยิ่งจังจะบาสิเทศิจัมมาเทศิจัมมาสิฉันนา โลยาสันดาปิบาสิโลยาสันดาปิบาสิเทศิจัมมาเทศิจัมมาสิฉันนาสิฉันนาโลยาสันดาปิบาสิโลยาสันดาปิบาสิโพลันดาทุกขปิงกสะมิตรปุญญิฑุติงกมะมโนตระติตัพพิตัมปวายันฑุตุกันตะกะ มิตรปุญญิฑุติงเกมาสุปังโพอมิตรตะหุยอมอยู่ปะวินวิลามินยอญญิเสยยงป้องสงยะอเจญจังตะวิตันจิเมอุตตงลงสงญาสวาตัตตวะโดอิมโนตระติมิเมผุเสอิจิลินติเยเสนปิเตนสิงหะโลดิหุโดเยไอญิอะตรินัย ทุกขเป็นกษาสินทาวระอิมยจิตาตายาปวนลันฉันทาทุกขอดีหุโตกุมุตตระจาบันโนติโพลันตวันตาชวยมิวมงลุเลยจีนุเวจงผู้ปวญญะกงติภิเวทุกขันตะกาเลียงลีเตยอเสติญปัญปิติติหุโตยะนันโนติปวายันตุกองสวาเมตุยใจไลล้วยณีจะภาสีกงตะดี